กราบสบายดีพ่อพี่น้อง มื้อนี้สาวจันกะสิได้ไปหาหน่อไม้เนาะ ไปหากับอันนั้น สาวยองแล้วกะน้องหมอหมอ สบายดีพี่น้อง แล้วก็ไปกับสาวยองแน่เห็นดิ ก็คือไปหาหน่อไม้กับสาวเนาะ กับน้องหมอ สาวไทยแน่พ่อพี่น้อง สบายดีพ่อแม่พี่น้อง พบพ้อกันนี่แหละเนาะ มื้อนี้ไปหาหน่อไม้ ไปหาหน่อไม้กับสาวเด้แน่ หาหน่อไม้ แล้วก็สาวยอง ตอนนี้กำลังไปพ่อพี่น้อง ไปหาแถวตีนดงคือเก่า ไปหลายคนมื้อนี้ นี่ก้อนหน่อไม้พ่อพี่น้อง นี่ก้อนมันบ่อยากดี รูปมันเห็นบ่ ปี๊ด นี่พ่อพี่น้อง อันนะจ๊ะของอาจารย์เพิ่น มันสิแน่กว่ามึง จีกสินให้อันนั้น ถ้าอาจารย์เนาะ เพิ่นสิ คันกออาจารย์มันหัก เพิ่นจีกสิน เพิ่นอันนั้น มัดคันกอให้ มาพี่น้อง เอาขันขัน เดี๋ยวมัดคันกออยู่นะ โอ้ย มันหมัก นี่ค่ะพี่น้อง ถ้าอาจารย์จะเห็นหน่อไม้อยู่นะ ใหญ่ๆ ค่ะพี่น้อง ไม่เดือดเลยพี่น้อง เอาเลยนี่ ปิดเนาะ งอตำนกเอาเนาะ พวกน้าสาวเพิ่นไปก่อนเนาะพี่น้อง เบิ่ง ปิด นี่พี่น้อง ที่จะเห็นไม้ได้หลาย อีกเถอะ นี่มันหน่อน้อยเนาะพี่น้อง หน่อบ่ใหญ่ปานใด ก็ไปค่ะพี่น้อง ปิด เน่าบ่ได้นะ หน่อไม้ก็ได้ ค่ะ ใบไม้ ของกระดาษ ก็มาจาก เออ มันเป็นตะกอบ่ มันกอกะ มันกอกะบ่อยากดีค่ะพี่น้องเอ้ย มันกอมันหัก กอกะยากๆ อะ หน่อไม้ หน่อไม้ก็มีแต่เพี้ยอะ ต้นไม้เพี้ยอะพี่น้องเอ้ย เพี้ยมันลง เพี้ยลง พาพี่น้องเอาหน่อไม้เลย เป็นไหนไหนไหน ไม่มี พี่น้อง หน่อไม้ก็มีแต่เพี้ยลง ปิด ปิด นี่เพื่อนหน่อไม้เด้อพี่น้อง หน่อไม้ได้หลายก่อนตัวนี้ เขาผ่านเนาะ ก็บ่เห็น เดี๋ยวไปก่อน ออกป่าเพิ่นไปก่อนเด้อพี่น้อง พระจันทร์ยังอันนี้หาอยู่กับหมอ ไปไวหลายก็บ่ได้เนาะ เขาก็เลยคอยไป โอ้ พาพี่น้อง มันหัดเพี้ยเลย หน่อไม้เพี้ยลงค่ะ งามเนาะ ยังหลายอยู่ มันกอก็สิออกนะ มันกอก็สิเทะนะ เพราะมันกอสะจันมันก็สิเทะนี่ค่ะพี่น้อง อาจารย์ก็สิได้เมือเลยเนาะ มันได้เต็มกะต่า แต่บ่ฮู้ว่าสิเต็มบ่ พอขั้นกอก็เริ่มกอบ่ได้นะ เทิงสั้น มันขาใหม่เบิ่ง แต่ว่าจิใหม่ออก ปลายตัวนี้ เอ้ย เดี๋ยวจะปลายสามพันพี่น้อง เพราะมันเอาบ่ได้แล้ว มันขาใหม่ มันคือ มันก็จันกันทันแน่ มันก็บ่ยากปานใด ตั้งหน่อดีค่ะพี่น้อง ยาวเนาะ ขาคือ โอ้ย มันเป็นหนึ่งค่ะพี่น้องเอ้ย ใส่ก็ได้หลายเติบเนาะ เกือบเต็มกะต่า มีก้อนค่ะพี่น้อง โอ้ ไม่ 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 นี่ค่ะพี่น้อง นี่ นี่ก็แม่น นี่เราได้ นี่ได้แล้ว นี่ค่ะพี่น้อง เอาแดงใหญ่เนาะ ก็เอาอะไร เอาละ โอ้ย นอนนี่ นอนนี่ นอนตังดินนี่ ไม่มีอีก เดี๋ยวเอามา หักกระโดด เราตามถ้าจันก็เอาเนาะพ่อ เอาไปแกงค่ะพี่น้อง หักอ่อนโพด โอ้ย อยู่ปลาย เพื่อ ยังหน่อยดิ เทิง กูว่าสิ ข้างก้อยสิเทิงบ่ ยังบ่เทิงซ้ำบ่จัก มาเดียว น้อยหนึ่ง น้อยหนึ่ง เฉยๆ โอ้ ก็สิหลุดนะ เออ เขาก็เอาหน่อยใหญ่นะ เขาเอา ไปเอาแม่นี่ ทะเล อีเด้ หน่อไม้ในตีน หน่อเน่า เอาพี่น้อง เอาน้อยๆ เขาก็เอานะ เพราะว่าเอาไปเฮ็ดดอง ออกก็สิประมาณนี้ค่ะพี่น้อง หน่อไม้อยู่ดง หน่อเมียเป็นไงเนาะ เน่าซะ นอนหั้นดิ เออ เอาแล้วสิ เอานิดหน่อย ได้เฮ็ดหน่อไม้ดอง หลายๆ เพิ่นพี่น้อง เทิง เทิงก้อนจันทร์บ่ถึง เบิ่งสิได้บ่ มันจะไป ลูกก็ได้หลายเพิ่นพี่น้องเอ้ย กบหนาเต็มอยู่ อยู่ป่าเพิ่นมีอัน มาตกอยู่ มาแกง นี่ค่ะพี่น้อง ตอนนี้สาวจันก็มานั่งพักผ่อนเนาะ กับน้องหมอ นั่งเคี่ยนหน่อไม้เพิ่นพี่น้อง เคี่ยนหน่อไม้ เพราะว่ามันได้เต็มกะต่าเนาะ สาวจันก็สิได้เมือ เพราะว่าพวกน้าสาวเพิ่นก็ไปก่อนเนาะพี่น้อง เพิ่นได้ยังบ่หลายเนาะ เพราะเพิ่นเอากระสอบมา ไปจันเอากะต่ามาเนาะ จันได้เต็มกะได้เมือ ได้เมือแล้วพี่น้อง เมือเฮาข้ามบางกอกพ่อพี่น้อง ย่างข้ามน้ำเนาะ เพราะ ตอนมาเฮามาทางอันนั้น แต่ว่ามันไกลนะ เฮาก็เลยบ่ได้ย่างไปทางนั้น มหัศจรรย์กะสิแกงหน่อไม้ เอาไปแพง แต่พอดีแกง แต่หนู แต่ยุงมันยังจับโทรศัพท์บ่ ยุงก็ได้หลายพ่อพี่น้องเอ้ย เต็มครบหน้าครบตาเต็มเบิด ติดตาม นี่พ่อพี่น้อง ตอนนี้สาวจันก็กำลังเมือเนาะ เมือกับน้องหมอสองคนพ่อพี่น้อง เพราะว่าป้าเพิ่นไปทางนั้นเนาะ เพิ่นบ่ทันได้หลาย สาวจันก็สิได้เมือก่อน เพราะสาวจันได้เต็มกะตาได้อีกอย่าง มันก็สิเพ่นเนาะพ่อพี่น้อง เมื่อยบ่ตือ เมื่อย เมื่อยแฮงบ่ เมื่อย เมื่อย สาวจันพ่อพี่น้อง เต็มกะตา บ่เต็ม บรรยากาศแถวทางดงเนาะพ่อพี่น้อง ก็สิประมาณนี้เนาะ นี่พ่อพี่น้อง ตอนนี้น้องหมอก็กินข้าวเนาะ เพิ่นหิวข้าว เมื่อกี้ก็สิมีอันนั้น ปิ้งอันนั้น ปิ้งหมูพ่อพี่น้อง น้องหมอกิน หิวแฮงบ่หมอ หิวแฮง จนสั่นพ่อพี่น้อง เพิ่นเมื่อย เพิ่นหิวข้าวเนาะ หาทำไม เพิ่นกุ้ง ยอมเพิ่นก็หิวข้าวเนาะพ่อพี่น้อง กินข้าวดีดอก หิวข้าวแฮงเนาะ ตอนนี้มันก็ประมาณ เป็นเวลาประมาณ 11 โมงเนาะพ่อพี่น้อง เมื่อยแฮง กินข้าว บรรยากาศดีๆ พ่อพี่น้อง น้ำมันค่ะ สุกเอาติจ้ะ เอาจอด จอด จอด บ่นะ มองเก้าคุณ แม่ มองเก้าคุณแม่ โอ้ ดีใจจ้ะ แล้วนี่ไง โอ้ย อย่าเอาตีนอันนี้ ดอกบัวก็ได้หลายพ่อพี่น้อง ก็มีดอกบานเนาะบัว มีแต่จูม ดอกจูมแต่มันจะแซ่บ แม่น ค่ะพี่น้อง เดินขึ้นไปก็ขามาหอด ฝั่งหน้ามังกอกเนาะค่ะพี่น้อง เออ น้องหมอก็หาพ่อพี่น้อง ไม่ยัง เออ พยา ย่างเซ่อยู่ เป็นผู้ชายแท้ๆ เอ๊ะ เอาไข่กระบะหมูหามหมูแบะ ไปผู้ชายก่อน นี่พ่อพี่น้อง นี่สาวจันกะฮักก็ฮอดเฮือนเนาะพ่อพี่น้อง ฮ้อน เทิงฮ้อนเทิงเมื่อย น้องหมอก็เมื่อย สำหรับคลิปนี้กะอย่าลืมกดไลค์กดแชร์ ฝากกดติดตามสาวจันแหน่เด้อพ่อพี่น้อง ช่วยเป็นกำลังใจให้สาวจันแหน่เด้อ สาวจันกะสิได้ไปแล้วเนาะ บ๊ายบาย